ความเร่าร้อน ในความอยากได้ อยากดี อยากมี อยากเป็น ในการปรารถนาความสุข ความสมหวัง ความมั่งมี ความมีอิทธิพล เฮ็ดให้เฮาปรุงแต่งแสวงหา ในความอยากเป็นนั่น ในความอยากเป็นนี่ นั่นแหละ พาตัวเองนั่นแหละเกิดเอง บ่แม่นคนอื่นพาเด้ ตัวเองเด้ เป็นผู้พาตัวเองมาเกิดเอง นำตัวเองมาเกิด จึงมีการกระทำต่างๆ แต่ว่าไปทางบุญ ไปทางบาป แต่ว่าทำบุญจั่งซี้ก็ว่า หวังเพื่อให้ได้นั่น เพื่อให้ได้เป็นนี่ ถ้าว่าบางครั้งก็มีความคิดผิดมั่ง มีความคิดผิด เลยเอิ้นว่าเฮ็ดให้ตัวเองเร่าร้อนกระวนกระวาย นั่นแหละคือความเข้าใจผิด คิดว่าในสิ่งที่พวกเฮาทำมาทั้งเบิดนั่นน่ะ เฮาคิดว่าเฮาเฮ็ดถูก เฮาก็เลยเวียนว่ายตายเกิด เพราะความบ่รู้นั่นเอง ก็เลยว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร คือความคิดนึกปรุงแต่ง ดีมั่งเลวมั่ง ส่วนคำว่าดีมั่งเลวมั่งก็ล้วนแล้วถูกคลุมอยู่ในความหลงนั่นแหละ ถูกคลุมอยู่ในหั่นแหละ ก็ว่าดีของชาวโลก อาจจะมีความว่าบูชาบวงสรวง ขออ้อนวอนเทพเจ้า พระเจ้า ยักษ์นาคครุฑคนธรรพ์ พระอินทร์พระพรหม ให้มาซอย ให้ฝนตกถูกต้องตามฤดูกาล ให้เขาดลบันดาล ให้ตัวเองได้สอบได้เป็นครู เป็นเจ้า เป็นนาย เป็น สส สจ. ให้เขามาดลบันดาล ให้บ้านเมืองบ่แห้งแล้ง ให้เขามาดลบันดาลให้ตัวเองได้สมหวังดังใจ นี่คือความหลงงมงายไปเบิดนะ ทั้งหลงทั้งบ่รู้ เรียกว่าสองชั้น อวิชชาทับซ้อนอวิชชาเลย ความบ่รู้ทับความบ่รู้ แต่ว่าเข้าใจว่าตัวเองรู้ อันนี้แหละที่ว่าความบ่รู้ทับความบ่รู้ซ้อนกันอยู่หั่น คิดว่าตัวเองรู้ว่าอินทร์พรหมยมยักษ์สิดลบันดาลเด้ เวลาเขาผู้รู้อริยสงฆ์องค์เจ้าแสดงธรรมออกมา บ่จักหยังนะ ว่าตำหนิติเตือนหมู่ผู้เพิ่นรู้เด้ บ่ธรรมดาเด้แนวหมู่นี้ และความบ่รู้ซ้อนความบ่รู้ เลยหลงเต็มที่ พวกเฮาต้องออกจากความเชื่อทั้งหลายเหล่านี้ให้ได้ ที่พระเจ้าเสด็จอุบัติขึ้นมานี่ เพื่อสิมาแก้ความหลง เพื่อสิมาแก้ความบ่รู้ เพื่อสิมาเปิดดวงตาให้ทุกคนเห็นความจริง บ่เห็นความจริงว่าสิ่งศักดิ์สิทธิ์ในโลกนี้บ่มี บ่มีว่าสิดลบันดาลสิ่งใดให้ไผได้เลย ถ้าพวกเฮายังมีความเห็นจั่งซี้ เฮาสิบ่ได้รับความจริง เฮาสิบ่ได้รับธรรมะ เฮาสิบ่เห็นความจริงของตนเองเลย นั่นแหละ คนที่บ่ยอมรับความจริง มันสิเห็นความจริงได้จั่งใด บ่ยอมรับความจริง รับความจริงว่าจั่งใด รับความจริงว่าเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย นี่คือยอมรับความจริง รับความจริงว่าสัตว์ทั้งหลายเป็นไปตามกรรม คือการกระทำของตัวเองนั่นแหละ บอกผลของสุขและทุกข์ของตัวเองที่ตัวเองกระทำ ไม่มีสิ่งใดในโลกหรือนอกโลก ที่ดลบันดาลสุขทุกข์ให้กับบุคคลผู้ใดได้ นี่เราต้องยอมรับความจริง ถอนออกจากความเห็นในความเชื่อ ถอนออกให้ได้ ที่เฮามาฝึกหัดปฏิบัตินี่ บ่แม่นมาเฮ็ดเล่นๆ เฮ็ดไปซั่นๆ ซั่นๆ เฮ็ดไปแบบหลอกๆ ลวงๆ ชาวโลกเขาเด้ มีจุดหมายเดียวคือละความเห็นทั้งเบิด ละความเห็น มีจุดหมายเดียวคือแค่พระนิพพานเท่านั้นเด้ บ่ได้ไปสนไผเลย ในเรื่องเขาสิเว้ามาแบบใด นั่นแหละ แต่ว่าเฮาสิตามรอยธรรม ตามรอยแห่งความจริง ให้มันเข้าถึงความจริง ให้มันดับออก ให้มันหยุดคิดในความอยากได้อยากดีมีเป็น ให้มันเลิกละในความเชื่อความเห็นต่างๆ ให้ได้ บ่แม่นเล่นๆ คือบ้านๆ เขาเด้ พวกบ้านๆ นั่นน่ะ มันสิฮู้จักทีปจักแดนหยัง พาเขาบวงสรวง ขอร้องอ้อนวอนจากเทพเทวดาอินทร์พรหม ขอร้องอ้อนวอนจากผี ปู่ตาศาลเจ้า พญานงพญานาค เนี่ย พวกบ้านๆ พวกภิกษุบ้านๆ มันบ่ได้ ปฏิบัติโตมันเอง มันบ่เห็นอิหยัง มันก็พาหลงทิศหลงแดนไปแล้ว เดี๋ยวก็พาไปเอาเลขเอาหวย พุทธเจ้าบ่เคยสอนแนวจั่งซั้นพร้อม พระวินัยตัวเองก็ยังบ่รู้ ในตัวเองเมื่อบ่รู้แล้ว ก็สินำผู้อื่นออกไปพ้นออกจากทุกข์ได้จั่งใด มีแต่จมเข้าไปในกองกิเลส กองตัณหา กองอุปาทาน กองโกรธ กองเกลียด ถ้าผู้ใดไปขัด ถ้าผู้ใดนำความจริงออกไปแสดงให้ฟังนี่ ขัดใจทันทีเลยเด้ แล้วก็กล่าวตู่ใส่ร้ายต่างๆ สารพัด สำหรับผู้ที่ไปขัดใจเพิ่นนั่นนะ ที่จริงเขาบ่ได้ขัดใจ อริยสงฆ์องค์เจ้าผู้รู้แจ้งปฏิจจสมุปบาท เหตุปัจจัยทั้งหลายแห่งสัตว์เวียนว่ายตายเกิด เขาบ่ได้ขัดใจไผเด้ แต่ว่าเขาเจ้าพูดไปตามความเป็นจริง สัจจัง เว อมตะ วาจา ความจริงเป็นสิ่งไม่ตาย เขาเจ้าก็แสดงความจริง หนทางแห่งความจริง สัตว์ทั้งหลายประพฤติอย่างนี้ ปฏิบัติอย่างนี้ คิดอย่างนี้ นำตนออกจากทุกข์ได้ สัตว์ทั้งหลายประพฤติอย่างนี้ มีความเชื่อ มีความเห็นอย่างนี้ ประพฤติอย่างนี้ พาให้เวียนว่ายตายเกิด เพราะอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป มื้อนี้เขานำเอาสิ่งนี้ไปแสดง เขาแสดงเป็นอยู่บ่ พวกจั่งซั้น บ่มี เดือน 3 เดือน 4 เอาบุญหยังเฮา บุญบั้งไฟบ่ ไป พากันออกไปแห่อ้อมบ้าน เอาคนห้อยคอใส่บาตร บาตรใส่คอคน ตีตุ้งเป้งตุ้งเป้ง กินเหล้าเมายา สะสายยายางไปตามบ้านตามเมือง แต่ว่าก็อ้างเอาผ้าเหลืองพระพุทธเจ้าเนี่ยไปหากิน คนพวกนี้บ่ มันสิพาคนออกจากทุกข์ได้ มีแต่จม มีแต่หล่มลงไปในทุกข์ยิ่งกว่าเก่าอีก แล้วก็ยกเป็นฝักเป็นฝ่าย ขนาดพวกเดียวกันแท้ๆ ก็ยังอิจฉาริษยากัน พวกเดียวกันแท้ๆ ก็ยังบ่อาจสามารถสิอภัยให้กันได้ คือเอาความเห็นส่วนตัวออกมาแสดงเพื่อจะเอาชนะกัน คนพวกนี้บ่สินำพาผู้ใดออกจากทุกข์ได้ ว่ามันเลวร้ายยิ่งกว่าสัตว์ เป็นธรรมดาบ่ หลอกลวงโกหก กลืนกินความเชื่อ กลืนกินจิตวิญญาณของคน พาคนผิดแท้ๆ มันบ่ได้ยอมรับเด้ นั่นแหละ มันเข้าใจว่ามันถูก แต่ทรัพย์สมบัติและเงินทองทั้งหลายซอยคนพ้นทุกข์ได้จริง พระพุทธเจ้าก็เอาให้แล้ว เพราะว่าเพิ่นมีมาก ขุมทองทั้งสี่ของพุทธเจ้า ทรัพย์สมบัติต่างๆ เพิ่นมีเยอะแยะ แต่เพิ่นเป็นหยังคือบ่เอาให้ นั่นแหละ ส่วนภิกษุนักบวชทั้งหลายที่พาคนหลงงมงาย บวงสรวงเพื่อให้เกิดโชคลาภ แต่งแก้สะเดาะเคราะห์เพื่อให้เกิดโชคลาภ ขอร้องอ้อนวอนหมู่เทพหมู่พรหม เพื่อให้เกิดความอยู่ดีมีสุข เพื่อให้เกิดโชคลาภนี่แหม หนักเข้าไปไหว้หมูไหว้หมา ไหว้พญานาคไปทั่วทีป ไหว้งูไหว้ไป นกครุฑ ผีสางนางไม้อิหยังเอามาเป็นสรณะ เพราะว่าความอยากได้อยากดีอยากมีเป็น บ่ได้ระลึกนึกถึงความจริง เกิดแล้วต้องแก่ต้องเจ็บต้องตาย ตัณหาและอุปาทาน ความอยากและความยึดของตัวเอง พาตัวเองเวียนว่ายตายเกิด เขายังพันได้เชื่อแม้กระทั่งว่าการเวียนว่ายตายเกิดมันดี แต่ว่าเขาก็บวชอยู่นั่น นั่นแหละ เพราะว่าบ่ฝึกหัด บ่ปฏิบัติ เลยบ่ได้ไปเห็นความละเอียด ความลึกซึ้งของความคิดเจ้าของเองนั่นแหละ หลักธรรมทั้งเบิดมันรวมอยู่จิตนี่ทั้งเบิดนั่นแหละ นั่นแหละ ความจริงเป็นสิ่งบ่ตาย สิยอมรับหรือบ่ยอมรับตัวเองก็ต้องเป็นไปคือเก่า บางคนบ่เชื่อแต่ว่าตั๋วให้หมู่เชื่อ จริงๆ แล้วก็เลยเอาความเชื่อของคนต่างๆ มาหลอกลวงเพื่อให้คนทำผิดไปตามตัวเอง หรือหาลาภสักการะให้แก่ตัวเองนะ นั่นแหละ จั่งว่าที่พวกเฮามาปฏิบัติกันอยู่นี่ บ่แม่นมาเฮ็ดเล่นๆ เอาจริงๆ เพื่อให้เข้าถึงความจริง เพื่อให้สละทุกสิ่งทุกอย่างออกจากความหลงความผิด เพื่อให้เห็นความคิดของเจ้าของว่ากูกำลังหลงผิดเรื่องใด กูกำลังสละได้หรือบ่ได้ นะ ตัวเองกำลังยึดหยัง ทุกข์กับเรื่องใด กังวลเร่าร้อนกับเรื่องใด ก็เรื่องทุกข์ต่างๆ ที่เฮ็ดให้กังวลเร่าร้อนก็ความอยากได้นั่นแหละ ความอยากได้ บ่แม่นอยากได้แต่ทรัพย์สมบัติเงินทองเด้ อยากได้แม้กระทั่งความชนะในความเห็นผู้อื่นพุ้นเด้ บ่ธรรมดาเด้แนวมัน นั่นแหละมันจึงมีการถกเถียงขัดแย้ง จริงๆ อริยสงฆ์ทั้งหลาย อริยสงฆ์เด้ บ่ได้ขัดแย้งกับไผ แต่ว่ามันไปขัดใจกับพวกที่กำลังยึดมั่นถือมั่น ไปขัดใจในความเชื่อของเขา นะ นั่นแหละ ถ้าเทพเทวดาอินทร์พรหม พระเจ้าทั้งหลายดลบันดาล ตามที่ขอร้อง ตามที่สวดมนต์เพื่อให้เขาเห็นใจดลบันดาลได้ โลกนี้บ่มีไผทุกข์จักคนเด้ บ่มีคนจน แล้วก็บ่มีคนเจ็บ คนปวด คนป่วย แล้วก็บ่มีคนตายพร้อม ผู้ใดก็ขอแบบนั้น แล้วบ่มีสงครามพร้อม ไผก็บ่ต้องการสงคราม ไผก็บ่ต้องการเชื้อโรค บ่มีโรค บ่มีสงคราม บ่มีน้ำท่วม บ่มีแผ่นดินไหว บ่มีไฟไหม้ บ่มีฟ้าผ่า ดีเบิด ถ้ามันได้จริงอะนะ นั่นแหละ แต่ว่ามันบ่ยอมรับความจริง มันก็เลยพากันขี้ตั๋ว รู้จักบ่ล่ะ ตั๋วเด้นะ ตั๋วคนไปบวงสรวงนั่นนี่ โอ้ย เฮาเว้าปางๆ อยู่นี่ ถ้ามันมีจริงมันก็มาฆ่าเฮาหั่นตั๋ว แล้วมันบ่มีมาตรการไหนๆ สิ่งเหล่านี้นั่นน่ะ มันบ่ดลบันดาลหยังได้ดอก ว่าให้พวกเฮาให้หันเข้ามายอมรับความจริงในความคิดเห็นเจ้าของเด้อ ยอมรับความจริง เฮายังมีความปรารถนา เฮายังมีความอาฆาตแค้นกับไผอยู่บ่ เฮายังมีความอยากได้อยากดี อยากมีอยากเป็นสิ่งใดอยู่บ่ ในโลกอันนี้ เฮาเข้าถึงความจริงกันหรือยัง ความจริงว่าเกิดแล้วนี่ เฮายอมรับหรือยัง แก่ เนี่ย คำว่าแก่นี่ก็คือเฮาถิ่มของเสียออกจากร่างกายอยู่ตลอดๆ นี่เอิ้นว่าแก่ ขี้มูกน้ำลาย ขี้ถ่ายหมู่นี่ นั่นแหละเอิ้นว่าแก่ แล้วก็ต้องเจ็บบัดนี้ เฮายอมรับอยู่บ่ ร่างกายเป็นภาชนะรองรับความเจ็บปวดทุกชนิด ยอมรับหรือยังนี่ ยอมรับตั๊ว เข้าสู่ความชรา เนี่ย ร่างกาย กายะสังขารง่อมลงเด้บัดนี้ ไปบ่ได้ บังคับบ่ได้ เฮายอมรับหรือยัง บ่เป็นไปดังใจตัวเอง แต่ก่อนเคยกินข้าวแซ่บๆ แต่ก่อนเคยมีแข้วเต็มปาก แต่ก่อนเคยหย่ำกระดูกไก่ก็ได้ หย่ำกระดูกอ่อนต่างๆ ได้ เดี๋ยวนี้หย่ำกระดูกหยังก็บ่ได้ เฮายอมรับหรือยัง เฮาปรับตัวเองเข้ากับมันได้หรือยัง นั่นแหละ สุดท้ายแล้วเฮาก็ต้องตายนี่ นี่แหมคือความจริงแหม ความจริงเป็นสิ่งบ่ตายเด้ สัจจังเว อมตะวาจาเด้ นี่ความจริงที่เฮาเห็นอยู่ตลอดนั่นแหละ และความจริงภายในใจบัดนี้ ความจริงภายในของตนเอง เฮาเคยคิดผิด เฮาเคยพูดผิด กระทำผิด แล้วเฮาก็ปรับมาให้มันอยู่ในปัจจุบัน คนที่บ่เคยทำผิดบ่มีดอก การแก้ตัวใหม่ หรือการเริ่มต้นใหม่ ไม่สาย แม้อายุ 100 ปีก็บ่สาย เพราะทุกอย่างรวมอยู่ที่จิต ถ้ายอมรับความจริงนี่ปุ๊บ กลับมารู้อยู่ในปัจจุบันให้ได้ ก็สามารถหลุดพ้นได้เหมือนกัน ต้องยอมรับความจริง เฮาเคยพูดผิด หรือกล่าวตู่ใส่ร้ายบุคคลผู้ใดเอาไว้ ยอมรับผิดในตัวเอง ละออกเสีย เฮาเคยโกรธเกลียดบุคคลผู้ใด ถ้าเฮาไม่อภัยเขา เท่ากับว่าเรานั่นน่ะกำลังถือไฟเอาไว้ไหม้ตัวเอง ไฟนี่ไหม้เจ้าของเด้ บ่ได้ไหม้ผู้อื่นเด้ อภัยผู้ใดบ่เป็น เกลียด รังเกียจ โกรธ ผูกอาฆาตเข้ากระดูกดำ มันก็ไหม้เจ้าเองนั่นแหละ มันบ่ไปไหม้ไผเด้ นั่นแหละ อภัยทานสูงสุด ก็อภัยผู้อื่นก็คือการอภัยให้กับตัวเองเด้ บ่แม่นว่าเขาสิสุขหรือทุกข์เด้ อภัยหรือบ่ให้อภัยเขาก็ดี นั่นแหละ เวลาใดก็ช่าง เฮาโกรธเกลียดเคียดแค้นเขา หวังทำร้ายทำลาย ให้เขาเสียชีวิตและทรัพย์สิน ทั้งเบิดนี่ ล้วนแล้วแต่เวลานั้นเรากำลังทำร้ายตัวเอง เอาไฟนี่ไหม้เข้าไปในใจตัวเอง ไหม้เข้าไปในความรู้สึกตัวเอง สูนสั่นเส้นขึ้นมา ลักษณะนั่นแหละ จงยอมรับความจริง เคยกล่าวตู่ใส่ร้ายไผ บอกใครไม่ได้ก็แต่ให้น้อมเข้ามายอมรับที่ใจตัวเอง โอ้ กูเคยบอกผู้นั้นผู้นี้ กูเคยผิด ต่อไปนี่กูจะบ่เฮ็ด นะ ก็จั่งซั่นตั๊ว นั่นแหละ นะหินะธัมมาปรัตถะ บ่หนีความจริงไปได้เลย บุคคลผู้ทำผิด ที่เคยมีจิตหยาบชั่วเลวทรามทั้งหลายต่างๆ นั่นน่ะ ที่ต้องยอมรับตามความเป็นจริง นะหินะธัมมานี่ ปรัตถะ ถ้าไม่ยอมรับความจริง ย่อมมีคติเดียวคือ เข้าสู่นรกเท่านั้น นั่นล่ะ อภูตวาที นิรยัง อุปปติ บุคคลผู้กล่าวตู่ผู้อื่นด้วยถ้อยคำไม่จริง มีคติเดียวย่อมลงสู่นรก นั่นแหละ จั่งว่า เย ธัมมา วาปิ ถ้าเฮาเว้าไปตามความเป็นจริง เฮายอมรับความจริงตามความเป็นจริง สำนึกผิดได้แล้วเนี่ย เต จา สมา ภวันติ เป็นผู้พ้นจากความเห็นผิด นั่นแหละ เป็นผู้พ้นจากความเห็นผิด ก็คือกลับที่จิตตัวเอง กลับที่จิตตัวเองเบิดเด้อ ต้องยอมรับว่าสิ่งที่ผ่านมาเฮามีความผิด ละออกเสีย คำว่าบ่อภัยให้เขา นั่นแหละ คือการเอาไฟน่ะมาไหม้ตัวเอง จั่งว่าพวกเฮาต้องยอมรับความจริงในตัวเฮาเอง เคยทำผิด เคยทำถูก เคยทำทุกสิ่งทุกอย่างมาละ หมายถึงว่ามาเรียบเรียงตัวเอง ตั้งแต่เท่าที่จำความได้ ไหลมา ไหลมาเรื่อย จนเท่าถึงปัจจุบัน ต่อไปนี้จะไม่ทำ ก็ละออกมันก็ นั่นแหละ ถ้าเฮาสิแก้กรรมเก่า บ่ได้ไปแก้ด้วยการสะเดาะเคราะห์ บ่ได้ไปแก้ด้วยการบวงสรวง อย่าคิดถึงเรื่องเก่าๆ อย่าเอาเรื่องเก่าขึ้นมาคิดมาใคร่มาครวญ พยายามอยู่รู้ในปัจจุบัน ลมหายใจนั่นแหละปัจจุบัน ลมหายใจนั่นแหละสติ ลมหายใจนั่นแหละสัมปชัญญะ รู้สึกตัวทั่วพร้อมทุกขณะ เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายเราได้ เพราะทุกอย่างมันมาจากความคิด อยากว่าล่ะ สุขก็เข้าใจว่าเจ้าของคิดถูกก็ยิ้มแย้ม ทุกข์เพราะว่าบ่ได้ดังใจก็เกิดจากความคิดที่เจ้าของคิดขึ้นมา นั่นแหละ ที่ไม่สุขไม่ทุกข์ก็คือบ่คิด บ่นึก บ่หวัง บ่ปรารถนา แต่ว่ารู้อยู่ซื่อๆ ในลมหายใจเฮานี่เอง เน้นย้ำมาตลอดเลย เกี่ยวกับลมหายใจนี่ มันเป็นบันได มันเป็นทาง เฮ็ดไปเถอะ ผู้ใดรู้อยู่กับลมหายใจ แน่นิ่งไปตลอด ตลอด ตลอด นั่นแหละ เหนือลมหายใจไปอีกก็มี ว่าง ว่างอย่างยิ่ง ตัวนี้เหนือลมหายใจ ปฏิบัติเหมือนบ่ปฏิบัติ ถ้าสิแค่กำหนดรู้ เห็นร่างกายหายใจนี่ได้ทั้งนั้น นั่นแหละ มันจะเป็นของมันเอง อย่าเพิ่งเอายอด แต่ทุกคนตอนนี้จับลม จับอุณาโลม จับความรู้สึกในกายเอาไว้ เพื่อเฮาสิบ่ไหลไปตามอดีต เฮาต้องละอดีต เฮาต้องละสัญญา ละสัญญาก็คือการไม่นำเรื่องเก่าๆ เข้ามาคิด เมื่อบ่คิดถึงเรื่องเก่าๆ เวทนาพอใจหรือไม่พอใจเกิดขึ้นมาได้ ภพดับ เป็นนิพพาน นั่นแหละ พอ